హాయ్ గాయ్స్, ఎలా ఉన్నారు మీ అందరూ? వన్స్ అగైన్ వెల్కమ్ టు హైఫై కార్స్. ఈ వీడియోలో నేను బజాజ్ పల్సర్ 125 యొక్క ఎగ్జాస్ట్ నోట్ని మీకు వినిపించబోతున్నాను. అండ్ ఈ బైక్లో చేయబడ్డ చేంజెస్ గురించి ఈ వీడియోలో మాట్లాడుకోబోతున్నాను. అండ్ ఈ బైక్ గురించి ఫుల్ డీటెయిల్ రివ్యూ వీడియో 2-3 డేస్లో రాబోతుంది. సో తప్పకుండా మిస్ అవ్వకుండా చూడడానికి ట్రై చేయండి. అదని కావాల్సిన చేయకుండా వీడియోని స్టార్ట్ చేద్దాం. ఓవరాల్గా బైక్ని చూసినట్లయితే గాయ్స్ చాలా చేంజెస్ అయితే చేయడం జరిగింది. అండ్ పల్సర్ యొక్క కలర్ని కూడా మార్చడం జరిగింది. అండ్ కిందిగా మీకు ఇంజన్ చూసినట్లయితే అదే 125cc ఇంజన్ వస్తుంది. అండ్ ఫ్రంట్ ప్రొఫైల్లో కూడా మేజర్ చేంజెస్ అయితే ఏం చేయడం జరగలేదు. అండ్ రియర్ నుంచి కూడా దాదాపు సిమిలర్గా ఉంటుంది. పదనిక బైక్ని స్టార్ట్ చేసి చూద్దాం ఎగ్జాస్ట్ సౌండ్ ఎలా ఉందో. కీని ఆన్ చేశాను అండ్ ఇన్స్ట్రుమెంట్ క్లస్టర్ ఆన్ అయిపోయింది. అండ్ కిల్ స్విచ్ని ఆన్ చేసి బైక్ని స్టార్ట్ చేసేద్దాం. ఓకే గైస్, ఓవరాల్ ఎగ్జాస్ట్ సౌండ్ అయితే సూపర్గా ఉంది. అండ్ ఇన్స్ట్రుమెంట్ క్లస్టర్ చూసినట్టయితే లెఫ్ట్ సైడ్లో అనలాగ్ మీటర్ ఉంటుంది, రైట్ సైడ్లో డిజిటల్ స్టఫ్ ఇచ్చారు. అండ్ ఇక్కడ మొత్తం మీరు కార్బన్ ఫైబర్ మెటీరియల్ని మీరు చూడొచ్చు గైస్. అండ్ ఒక ముఖ్యమైన పాయింట్ గైస్, ఎప్పుడైతే నేను ఫస్ట్ ఈ బైక్ యొక్క సౌండ్ని విన్నానో అప్పుడు నాకు కేటీఎం బైక్సే గుర్తొచ్చాయి గైస్. అండ్ కేటీఎం డ్యూక్ కానివ్వండి, ఆర్సీ కానివ్వండి, వాటిలో వచ్చే బేస్ లాగా అనిపించింది నాకైతే. అండ్ ఈ బైక్ యొక్క ఫుల్ డీటెయిల్ రివ్యూ వీడియో 2-3 డేస్లోనే రాబోతుంది. సో మీరు చేయాల్సింది ఒకటే గైస్, ఫస్ట్ ఆఫ్ ఆల్ వెంటనే కింద ఉన్న సబ్స్క్రైబ్ బటన్ని క్లిక్ చేయండి అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. అండ్ ఒకవేళ మీరు సబ్స్క్రైబ్ చేసి ఉన్నట్లయితే మా ప్రతి వీడియోస్ యొక్క నోటిఫికేషన్ వస్తుంది మేము అప్లోడ్ పెట్టిన వెంటనే. సో దట్స్ ఇట్ గైస్, ఈ వీడియోని ఇక్కడ ఎండ్ చేస్తున్నాను. అండ్ నా నుంచి ఒక చిన్న రిక్వెస్ట్ గైస్, ఒకవేళ మీరు మా ఛానల్ని ఇప్పటి వరకు సబ్స్క్రైబ్ చేసి ఉన్నట్లయితే ఫస్ట్ ఆఫ్ ఆల్ వెంటనే కింద ఉన్న సబ్స్క్రైబ్ బటన్ని క్లిక్ చేయండి అండ్ బెల్ ఐకాన్ని ప్రెస్ చేయండి. అండ్ మా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. అండ్ ఫాలో మీ ఆన్ ఇన్స్టాగ్రామ్ అండ్ ఫేస్బుక్. నా ఫేస్బుక్ అండ్ ఇన్స్టాగ్రామ్ ఐడీస్ యొక్క లింక్స్ కింద డిస్క్రిప్షన్లో ఇస్తాను, మీరు నన్ను అక్కడ కూడా ఫాలో అవ్వచ్చు. అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి గాయస్, సబ్స్క్రైబ్ చేయడం చాలా చాలా ఇంపార్టెంట్ గాయస్. సో దట్స్ ఇట్ గాయస్, థ్యాంక్ యూ ఫర్ వాచింగ్, సీ యూ ఇన్ నెక్స్ట్ వీడియో. సో స్టే ట్యూన్డ్ గాయస్.